మంచి శుక్రవారము ఈ గుడ్ ఫ్రైడేకి మనందరికీ ఇలా దేవుడు మాట ఓండి ఆ రోజు సిలువతి మంచి మనసేంక పాణం వాటోరే 7 మాట ಕೆತ್ತ ಆ 7 మాటని నేను వెరివే ధ్యానం తుంగటంతకి అలకే దాటిని మనడు మల్లగిన గుర్తు తుంకునిజి మనడు ಬೇಲ ನಡ್ತವಲೋ ಈ ಲೋಕತೆ మనడు ఈ భక్తితే ಬೇಲ మున్నడికి దాయవలో ఇత్త దాని శంక క్యాన్స్ కటు దేవుడు పాణం వాడుతుండు ఆ కెత్తవలిత్కు ఓండు ఓ పాణం వాటని పరిస్థితి ఓనంతటి ఓండు బారి వాడుతో ఎత్తుకు మన శంక వాడుతో దాని శంకే మనడు నేడు తిరియూరు మినడు మున్నటి మాట తిని మనడు ఉడుకు దీటే ఏసుదేవుడు సిలువతే మంచి ఓండు సిలువతే వేలాడోరే 7 మాటగిన తిరుగుతాడు మనడికి ఏంచుతాడు ఓడటి మన బేనుడన్న డొల్లి దాయనస్కే బాతకెత్తో ఇంచుకెచ్చి శివర్తే ఆఖరితే మాట బతనికి ఎత్తుండా బేను తోటన తిరిగితే ఇంజోరు బెచ్చో ఆశతోటే తలపురమంతాడు దేవుడు ఓండు ఈ లోకతే మనందరు శంకగిన ఓండు పాణం వాటుకు మన పాపకింకి విముక్తి ఇత్తది మిందే అందు శంకే ఓండు పాణం వాటోరే సిలువత మంచి సిలువత పొర్రో భూమితి పొర్రో ఓండు బెచ్చుకో సరంగు ఉడ్డోరే 3.5 సంవత్సర ఓన్ పని ಪರಿಚರ್ಯ ತಿಂತುಂಗನಸ್ಕೆ ಬೆಚ್ಕೋ ಸಂದೇಶ ಕೆಚ್ಚೋರೆ ಬೆಚ್ಕೋ దేవుడు వాక్య ಕೆಚ್ಚೋರೆ దేవుడు మాట ಕೆಚ್ಚೋರೆ ಜನತ ಮಧ್ಯತೆ ಒಂದು ಹುಡುತ್ತೋ ಬೆಚ್ಕೋ ಸರಂಗು దేవుడి మాటకిని మనకి ఆనాంటే మందని జనకింకి ಕೆಚ್ಚರುವತ್ತೋ అత్కు సిలువత పొర్రో పాణం వాటొరుగిన 7 మాట ಒಂದು ಕೆತ್ತಾಟು మనడికి ఏంచుతాడు ఆ 7 మాట ಒಂದು ಬಾರಿ ಕೆತ್ತೋ ಬಾರಿ ತಿರುತ್ತೋ దాంటే నిమ్మ బెగ్గన మీనినే నన్న బెగ్గన మీనానా నిమ్మ బతన్న ఆ 7 మాట తుంగటంతకి నీకు నాకు దేవుడు బాత సందేಶ తిని బాదాని పొర్ర ఉద్దేశతి వాటి తిరుతో ఇంత దాని శంక నేను విరివి క్యాన్స్ కటు మొన్నే ఓండు తిరిత మాట బాతతో క్యాన్స్ కడు లూకా సువార్త ఇందన పుస్తకతే 23వ అధ్యాయతే 34వ వచన తిని మనడు చదువుకడు 23:34 వచన తిని చదువుకడు యేసు తండ్రి వీరేమి చేయుచున్నారో వీరెరుగరు గనక వీరిని క్షమించమని చెప్పాను ఈ మాట తిని మనడు ఊడుకు మున్నెటి మాటగా మనడు ఓండు యేసుదేవుడు సిలువత పొర్ర ప్రాణం వాటి వేలాడోలే మత్తస్కే తిరుతా మున్నెటి మాట దేవుడు 7 మాట సిలువత పొర్ర తిరుతుండు ఈ 7 మాట తిరియనస్కే ఈ తిరిత ఈ 7 మాటల్లో 3 మాట మన శంక ఓండు తిరుతాడు మనడు ఊడితాడు అలాగే మిగతా 4 మాటగిన ఓన్ శంక ఓండు తిరుతాడు మనడు 7 మాటనికి ఊడితాడు ఈ మున్నెటి మాట దేవుడికి వచ్చినో కదా ఈరు బాత తుంగునోరో ఈరికి తెలియటంకిల్లే తండ్రి అంశంకి ఈరిని క్షమించా ఇంచుకెచ్చి తిరిగిరు వస్తాడు నిజత్కి ఆ రోజు ఆనాడు అగ్గమందని జనత్కి ఓరు తుంగనద్ది బెచ్చో పాపమో బెచ్చో ఘోరమో బెచ్చో దుఃఖకరమత్త పనో పరిశుద్ధుడు అత్త మనిషిని సావదింగి ఇదుకటు సావదెంగటి ఇంజొరే ఆ రోజు కేక వాటని మనుషురికింకి ఓరు బారాసి మిన రోగిన తెలియలే ఓరు బేనుని ఆ పాణతిని తీసడానికి సిద్ధమత్తరో ఓరికి తెలియలే అందుశంకే దేవుడికి వచ్చినా కదా భారత్కు దేవుడు మొన్నే ఓడు ఈ భూమితి పొర పుట్టటంతకి మొన్నే ప్రవక్తిని ద్వారా దేవుడు మాటకి ఎచ్చరు వత్తుండు నన్ను ఓండు పుట్టని దాని గురించి కెత్తుండు ఓండు డొల్లి దాయిన దాని గురించి గిన కెత్తుండు వీటిని భారీ ఆ రోజు ఆ జనము మరి గుర్తించక అలా తుంగరు వత్తరు బెచ్చో బాధ కదా అందుకనే దేవుడికి వచ్చినా కదా ఓరు బాధ తుంగనోరు దేవుడి మాట మొన్నే ప్రవచనకిని రూపైతే ఎత్తో కదా దాటిని భారీ జనము ఆలకించడం కిల్లోరు ఇంచుకెచ్చి
దేవుడికి ಹೆಚ್ಚಿನೋ కదా వీరు బాత తుంగునోరు వీరు ఓరికి తెలియటంకిల్లే గనక ఓరిని క్షమించ ప్రభువా, క్షమించ తండ్రి ఎంజొరే మున్నెటి మాట దేవుడు తిరియురు మత్తాటు ఊడితాడు. ఆ మాటతే దేవుడు క్షమాపణ ఇత్తద్ది ప్రాణము వాటను దాకా ఓండీదని క్షమాపణ బెచ్చ గొప్పదో మనకి తెలియందే. మున్నెటి మాటతే క్షమించని క్షమాపణ ఇత్త ఆ గొప్ప ఆ భాగ్యము, ఆ గొప్ప ధన్యత దేవుడు ఓని పాణతిని వాటోరే మనని క్షమించోరే, మనకి గిన క్షమించటము నేర్పిసని దేవుడుగా మనకి వేడనోడు. ఊడటి ఒరరు మన చుట్టూ మందని ప్రపంచము, మన చుట్టూ మందని మనుషులకు ఒరొరుసారి ఓరు బాలా ప్రవర్తిస్తున్నారు, ఊరికి తెలియక బెచ్చో క్రూరంగా కఠినంగా బెచ్చో బాధతోటే ఘోరంగా ప్రవర్తిస్తారు మంతురు. ఓరు ಬೇಲ ಮೀನರು ಊರಿಗೆ ತಿಳಿಯೋ ಸ್ಥಿತಿ ಇದೆ. ಅವ್ರು ತುಂಗನದ್ದು ಮಂಚಿದೆ, ఇల్లుకు పోతే అది కీడ మేల ఇత్తది గుర్తించుకోకుండా ఆ బెచ్చో చుట్టూ మందని ఎదురు మందని మనుషులకి బాధ వాటరు మంతురు. దేవుడికి వచ్చినావు కదా నన్ను క్షమిస్తాను అంశంకి ఇలాంటి మనుషులకు మీరు మళ్ళా నా పిల్లనుగా మార్తస్కిగిన ఇలాంటి మనుషులకు బెచ్చో మంది మేమున్నే వేడరు మంతురు. ఓరిని క్షమించటి ఇంచికిచ్చి దేవుడికి వచ్చినాం. క్షమించటం ఇత్తద్ది దాంటి మందని ఆ గొప్ప ఆ అనుభూతి తిని మనడు ಅದು మనడు అనుభవిస్కు బెచ్చో సంతోషం అనిపిసితే తప్పు తుంక్త పిల్లను కానీ తప్పు తుంక్త మనుషులకి కానీ క్షమిస్తస్కే మనంకి ఆ క్షమాపణతే మందని ఆ గొప్ప ఆ భావం ఇత్తద్ది మనకి తెలియరు అంతే. దేవుడు అందుకనే వచ్చినావు మీరు క్షమించకపోతే మీరు నన్ను మనడు మన చుట్టూ మందనూరిని క్షమించకపోతే దేవుడు బేలా క్షమిస్తామనని మనడు కూడా ఈ లోకత మందని బేని మనసుగిన పరిపూర్ణం అయ్యో ఎంజర్ దేవుడికి వచ్చిన బేని మనసుగిన పరిశుద్ధుడు అయ్యో దేవుడు మాత్రమే పరిశుద్ధుడు, ఓడు మాత్రమే నీతిమంతుడు. మరి ఓని నీతి తిని ఓని గుణకిని ఓన్లో మందని గొప్ప తిని మనకి ఏదంకా ఓండు పాణం వాటోరే 7 మాటగిన సిల్లువత కెత్తాటు మనడికి ఏంచుతాడు. మరి ఈ ఇత్తది మనకి అలాగే మందవలింజరే దేవుడు తిరియురమినుడు మనకి అందరికి గిన గొప్ప ఈ భాగ్యం ఇత్తది దేవుడు యేసునుడు. క్షమించకటు బెచ్చ తప్పుతు కన్నా మన దేవుడు క్షమిస్తున్నావు కదా, క్షమించరే దేవుడు ప్రేమ తిని తోపిస్కడి లోకతికి. అలాగే మన 2వ మాట తిని ఊడుకు లూకా సువార్త ఇందని పుస్తకతే 23వ అధ్యాయతే 43వ వచనం తిని మన చదువుకు కెచ్చినావు కదా. యేసుదేవుడు సిలువత్ పొర్రో వేలాడోరే 3 మాటాగిన మనశాంక తిరుగుతాడు, మున్నిటి 3 మాట ఊడితాడు. ఊడటి అందుకాయన వానితో నేడు నీవు నాతో కూడా పరదేశంలో ఉందువని నిశ్చయముగా నీతో చెప్పుచున్నాను నేను. ఈ మాట ఈకెటి పక్క వాడతా మనుషురికిని సిలువత వాడతా మనుషురికిని శంక దేవుడు తిరుగుతాడు మనడు ఊడితాడు. ఆ మాట ఆ మనుషురికిని తోటి తిరియోరే దేవుడికి వచ్చినావు కదా ఒక దొంగతోటే 2 దొంగకినిగిన ఈకే ఆకే సిలువత యేసు ప్రభు వాడతాటు మనడు ఊడితాడు. ఆ మనుషురికిన్లో ఒక మనిషితోటి దేవుడికి ఎత్తనది బాధ్యతకు ఇంకొర దొంగకి వచ్చినావు కదా నిమ్మ దేవుడి కుమారుడు తినతుకు నేను నిమ్మ రక్షించుకునేది మామెనిగిన రక్షించవచ్చు కదా ఇంచుకెచ్చి తిరుగుతుండు. ఇంకొర దొంగకి తిరుగుతావు కదా మనకితుకు ఈ తప్పు సరత్తద్దే కానీ ఓడు పరిశుద్ధుడు కదా ఓనికి ఈ శిక్ష సరవ్వో ఓడు బెచ్చో గొప్పవాడు కదా భారీ నిమ్మ ఈ స్థితిది మంచిగిన డొల్లం జరిగిన ఇంకా నీ తప్పు తెలుసుకుండటానికి వెళ్ళిన వాయింజరే పక్కది ఇంకొర దొంగ తిరుగుతాడు ఊడితాడు. అస్కి కేయితో కదా అయ్యా నిమ్మ నీ రాజ్యతోటి వాదనస్కే నా నిన్కిన జ్ఞాపకం తుంగినే నీ రాజ్యతే ఇంజరే బెచ్చో ఓని తప్పుకు ఆ సిలువత వేలాడోరు ఆ దొంగ బారాసి మినోడు ఒప్పుకొని జోరే పరిశుద్ధుడు అత్త దేవుడు ఆ సిలువత వేలాడోరు మందని వేళకి ఓని పాపకు ఒప్పుకొని జోరే దేవుడిని తలపుతాటుగా మన రూడితాడు. దేవుడు వెంటనే బాతకెత్తడో ఓడటి నిమ్మ నాతో కూడా ఇంజేకెచ్చనను పరదేశిని
ಮಂತಿನಿ ಇಂಜರ್ ಕೆತ್ತೋ. ఓనికి తెలుసు ఆ దొంగత్త తప్పుకు తుంక్త ఆ మనిషికి తెలుసు ఓన్ పరిశుద్ధుడింజరే. ఓనికి ఒక రాజ్యం ఇత్తది, ఓండు పరలోక రాజ్యతిని మనందరు శాంక ఒక రాజ్యతిని సిద్ధపరచంతకి లోకత్కి మనిషినిగా వత్తో ఇంజరి ఓనికి తెలితే. మరి ఈ మాటకి ఏంజని మీకు నాకు మనకి బాగా తెలియదే, మన శాంకే వత్తో ఇంజరి తెలియదే, మనడు బారాసి మత్కడు ఓండు పానం వాటవలసి వత్తో తెలియదే, మనడు ఇంకా పాపత మందంగానే ఓండు పానం వాడుతాడు, ఇంకా మనడు తప్పుకిని మందంగానే ఓండు పానం వాటి మన పాపకిని క్షమించి దేవుడు ఓని పిల్లనగా ఓని రాజ్యతకి వారసులకినిగా దేవుడికి వచ్చిన ఓని వారసత్వతే ఓన్తోటి సమానంగా మనకి హక్కుదారులకినిగా తుంగటందుకి ఓని పానం వాటి మనని ఓని పిల్లనగా తుంగత మహా గొప్ప దేవుడు. బెచ్చ పాపి తినతకన్నా క్షమించి ఓని రాజ్యానికి తీసుకుండని మనసు. అందుకనే మరి మనడిగిన దేవుటి పిల్లని సనం ఓని రాజ్యతకి దాయవలెత్తుకు నిమ్మనన్న బారాసి మినడు వారి చుట్టూ మనడు మీ బలహీనతకు అంతగిన ఓని సిలువ తగ్గ ఒప్పుకుట్టుకు ఓని రాజ్యతకి ఓని పిల్లనగా ఓని మర్కినిగా ఎంచుకుంటాం. మూడో మాట తిని మనడు ఊడుకు యోహాను సువార్త ఇందని పుస్తకతే, యోహాను సువార్త ఇందని పుస్తకతే 19వ అధ్యాయతే 26-27 వచనకి మనడు ఊడుకు యేసు తల్లియు తాను ప్రేమించిన శిష్యుడును దగ్గర నిలుచుండుట చూచి అమ్మా ఇదిగో నీ కుమారుడు అని తన తల్లితో చెప్పెను. తరువాత శిష్యుని చూచి ఇదిగో నీ తల్లి అని చెప్పెను. ఆ గడియ నుండి ఆ శిష్యుడు ఆమెను తన ఇంట చేర్చుకొనెను. ఈ మాటగిన మన సంకేతిత్తాడు మన డూడితాడు. ఈ మాటతే మందని గొప్ప ఆ భావము, గొప్ప ఆ దేవుటి ఉద్దేశము బెచ్చు మందన బాధ్యత ఇత్తది మనకి వేడుంది. ఈ మాటతే మనడు ఊడుకు దేవుడు మనుషురికి నీరపర్ర ఓండు తోపిస్తని చేద్దాం. అలాగే ఒక యవ్వనితోటి ఓండు ఒక తల్లినితోటి మందని ఆ ప్రేమ తిని అలాగే ఆ బాధ్యత తిని ఇంకోరో శిష్యుడికి అప్పగిసని విధాన తిని మనడు ఊడితాడు. మరి తల్లురు తప్పిరికి అత్త మరి మీరు అలాగే మన అందరూ తల్లురు తప్పిరికి నేరడే కదా. ఈ మాట క్యాన్సని మీరు అయ్యవలోరిని కానీ ఇల్లుకపోతే బాగా పెద్ద వయసు వత్తస్కి ముక్కలోరిని పట్టించుకుండో పరిస్థితి వాదొద్దు. నే అంటే రోజుకి బెచ్చుకో వృద్ధులకు ఇంద ముక్కలూరి ఆశ్రమముకు బెచ్చుకో వాసన భారీ వాసనకు మరి ఆస్తి పాస్తి మంజిగిన బెచ్చో మంది ఆ పిల్ల మంజిగిన బెచ్చో మంజి ఆ ఆశ్రమంకిని బీనొరిల్లో అనాది వారిసనము జాయనాసునరు. అలాగే మరి ఈ మాట క్యాన్సని మనడు మీరు పెద్దటూరిని ఓరిని గౌరవించవాలి. దేవుడికి వచ్చినావు కదా, ఓరిని సన్మానిస్కు ఓరిని గౌరవించి ఓరిని మంచిగా ఊడుకు మన ఆయుష్కి అధికమైతే జరికెచ్చినాం. ఓరిని గనక ఊడటము పెద్దటూరిని మనడు ప్రేమించకపోతే మన ఆయుష్కి తగ్గిదైతింజరు దేవుడికి వచ్చినాం. ఓడటి పెద్దటూరిని మొక్కలూరిని ఓడని బాధ్యత మీ పొర్రో నా పొర్రో మిందే. అయ్యవులోరిని అలా విడిసీదొద్దు. ఓరిని ఆఖరి వరకు ఓడటి ఇంచుకెచ్చి దేవుడే మాదిరి తోపిస్తో అరిదే మీరు నన్న నడతకటు. అలాగే నాలుగో మాట తిని మనడు ఊడుకు మత్తయి ఇందన పుస్తకతే 27వ అధ్యాయతిని మనడు ఊడుకు 27వ అధ్యాయతే 46వ వచనం తిని ఊడుకు ఎంచుమెంచు 3 గంటలప్పుడు యేసు ఏలి ఏలి లామా సబత్కాని అని బిగ్గరగా కేకవేసెను. ఆ మాటకు నా దేవా నా దేవా నన్నెందుకు చేయి విడిచితివని అర్థము. దేవుడు ఇక ఈ మాటతే మనడు ఊడుకు దేవుడు ఈ 4 మాటతే ఓని గురించి ఓండు తండ్రితోటే తిరుగుతాటు అయ్యంతోటి తిరియురు మత్తాటు ఊడితాడు. బెచ్చు ఆవేదన ఎత్తద్ది ఆ ఓనికి మందన ఆవేదన అంతగిన ఓనిని రోత్త అయ్యంతోటే తిరియురు మత్తాటు ఊడితాడు. అయ్యా నా నిన్ను భార్య నా నిన్ను విడిసిత్తిని నా నిన్ను భార్య విడిసిత్తిని ఇంజరే నా ఖైదీని భార్య విడిస్తిని ఇంచుకెచ్చి దేవుడితోటి ఓండు తిరియురు మత్తాటు ఊడితాడు. అలాగే మనడు
ఆ ఓనికి మందని ఆ వేదన అంతగిన తండ్రితో ఓని అయ్యంతోటి కెత్తాటుగా మనడు ఊడితాడు. ఓనికి మందని వేదన బాతది ఈ లోకతే, ఓనికి భారీ ఆ స్థితి వత్తే ఓండు బారి పాప అయ్యే కదా. సిలువ మరణం ఇత్తద్ది, ఆ సావిత్తద్ది పరమ పాపురికి ఇంకి బెచ్చో ఘోరాతి ఘోరంగా పాపం తొంత ఓరిని సిలువతే వాటితురు బారిత్కు ఓరు భూమితి పొర ఓరు అలా డొల్లెత్కు ఓరు కనీసం ఆ ప్రాంతమంతా కల్మషమాసి తోరు పాపకిన వల్ల ఇంజొరే సిలువతే వేలాడోరే ఓరు భూమికి ఎత్తిన పొర్రో కొండతి పొర్రో వేలాడోరే ఓరిని సావదింగితరు. అచ్చ ఘోరమత్త ఆ మరణం ఆ సావిత్తది ఉనికి భారీ వాడుతారు ఆనాడు ప్రభుత్వం. ఇంజరు మనడు ఊడుకు ఓండు బాత తొంగతో తప్పు ఓండు భారీ అచ్చో ఆవేదన పరసనో అచ్చో బాధ భారీ దానికి ఆ సిలువత వాటను మున్నెటి రోజునిగిన నరకగిన ప్రార్థన తుంగటందుకిన కేయితో శిష్యులకింతోటే ఆ మెలకు మందటి ఇంచుకెచ్చి ఉండు ప్రార్థన తుంగొరిగిన కేయితో, అయ్యా నీ చిత్తమతికి గిన్నె తిని నా ఎగడి నుంచి తొలగిసా, నీ చిత్తం ఇద్దే అతుకు దీన్ని అలకే ఆదిసా దీన్ని నడిపిసా ఇంచుకెచ్చి ప్రార్థన తుంగుతాడు. చెమట ఓ నెత్తురు బొట్టుకిన శనము ఆ ఇడుపో అరిసంజొరే ఓని చెమట నెత్తు రాసి నేల్దే అరసొరే ప్రార్థన తుంగుతాడు ఊడితాడు. ఇక మన డూడుకు దేవుటిని తలపును. దీనికి కారణం మన పాపకే ఇంజరు బెస్కెడికి మరిగి దాయొద్దు. మనడు తుంగత తప్పుకిని ద్వారా పరిశుద్ధుడు అచ్చో ఆవేదన పొంతో ఇంజరు మరిగి దాయొద్దు. బెస్కెత్ కన్నా ఆ తప్పు తుంగనస్కే ఓని సిలువ మరణం ఆ సిలువత పలక్త ఓడి కెత్త ఈ 4వ మాట తిని బెస్కెడికి మరిగి దాయొద్దు. అలాగే మనడు 5వ మాట తిని మనడు ఉడుకు 5వ మాట తినోడుకు యోహాను సువార్త ఇందని పుస్తకతే యోహాను సువార్త ఇందని పుస్తకతే 19వ అధ్యాయతే 30వ వచనం తిని మనడు చదువుకు 19:30 తిని మనడు చదువుకు. యేసు ఆ చిరక పుచ్చుకొని సమాప్తమైనదని చెప్పి తల వంచి ఆత్మను అప్పగించెను. ఇక మనడు ఉడుకు దేవుడికి వచ్చినావు కదా 19వ అధ్యాయం 28వ వచనం తిని చదువుకటు 28 క్షమిసటి 28 19 28 ఈ 5వ మాట క్యాన్స్ కాస్తుంది మనకి వేడుంది ఊడటి. అటు తర్వాత సమస్తమును అప్పటికి సమాప్తమైనదని యేసు ఎరిగి లేఖనము నెరవేరునట్లు నేను దప్పిగొనుచున్నాను అనేను. దేవుటి మాట తినిగ మన రూడుకు ఓని మాటతే ఇత్తద్ది వేడొందే శ్రమ ఇత్తద్ది వేడొ ఓండు బెచ్చో శ్రమ పరసొరే అగ్గ దేవుడితోటి తండ్రితోటి కెత్తన మాట బాత దిత్కు నన్న ఇంకా మొత్తం గిన సమాప్తం ఆసొందే అందుసంకే ఓ మంచి రాసొందే ఇంచుకెచ్చి ఓండు తలపుతాడు ఊడితాడు. మంచి ఇత్తద్ది నిజంగా ఈ లోకతే ఈ మాట తిని మనడు ఊడుకు ఓండు 100కి 100% మనసు 100కి 100% దేవుడు. ఓండు మనుషునుగా ఈ లోకతే మత్తచ్చు చేపు డప్పేస్తే ఓనికి కరివేస్తే ఓనికి అడతో మనసేందమే మన శరీర తోటి ఈ లోకతికి వత్తో గనక ఆడుతోడు మనడు అనుకుంటాడు కదా. ఓండు దేవుడు గనక ఆ బాధ అంతా భరిస్తో ఎంజర్ అనుకుంటాడు. నిజమే ఓండు దేవుడే అతుకు మనుసుగిన మన శరీరం ఇత్తది ఈ లోకతే మనుషునుగా మానవుడుగా ఈ లోకతికి దిగి వత్తుండు. దానికి ఓండు బెచ్చుకోసరంగు ఓండు అడత్తాటు ఊడితాడు, ఓనికి మంచి రత్తాటు ఊడితాడు, అలిసత్తాటు ఊడితాడు, ఓండు అలిసంజి ఉంచుతాటు ఊడితాడు. ఇలా మనడు మనుషులకి ఇంక మందని ఆ వ్యక్తిత్వ ఆ మనుషులకిలో జరగనవంతగిన ఆ శరీర జరగనవు ఓన్లోగిన ఊడితాడు. కానీ ఓనికి మనకి తేడా బాధ దిత్తుకు ఓండు పాపం తుంగిల్లో ఈ శరీరతోటి మనడు బెచ్చుకోసరంగో నేను బాధవాటోరం అంతాడు. మళ్ళా మన పాపకు ఓనిని మేకుకిని కొడత ఆ బెజ్జకిని
ఆ గాయకిని మళ్ళా పచ్చి మళ్ళా మన రేపురం అంతాడు. కానీ దేవుడు మనుషుడే 100కి 100%. కానీ పాపము ఎరగని పరిశుద్ధుడు. నీ శాంక నా శాంక పాణం వాటోరే ఉండు తిరియని మాట, తిరియని 5 మాట బెಚ್ಚో శ్రమ తిని నరకంతగిన ఓనిని ఆ పిలాతినగ్గ హేరోదినగ్గ అన్న కైపాతగ్గ నరకంతగిన ఓనిని ఆ ఉచ్చరికే మినురు, నరకంతగిన ఓనికి తీర్పుకెత్తటానికి ఉచ్చరికే మినురు, నరకంతగిన నడిసొరికే మినుడు బెచ్చో ఎక్కువ టైం నడుతుండు, ఎక్కువ టైము నిచ్చి మత్తుండు, ఓరు మున్నే దోషిగా నిచ్చి మత్తుండు మనుషురికి మున్నే మన పాపకిని శాంక పాణం వాటోరే ఓండు దేవుడాసి మనుషురికి మున్నే నిచ్చి మత్తుండు. ఇవంతగిన నరకంతా బెచ్చో ప్రాణము అందరూ ఓని చుట్టుమందని ఆ బెచ్చో అపహాసం తుంగని ఆ సైనికులకు ఆ అర్థం తుంగో బెచ్చో పాపతే మునిగి తేలని మనుషులు కొని చుట్టూ మంచి ఓని అన్న అపహాసం తుంగునోరు, ఓనిని మరి మొకతు పొరగొద్దునోరు బెచ్చో ఆ నరకంతా హేళన తుంకుతారు. ఊరితోటి అలి సత్తుండు, నడిసి అలి సత్తుండు, వెరివికి ఓనిని సిల్వ భుజతవాటి గొలుగతో కొండత పొరుడికి పేసొత్తురు. అలా నరకం నుండి అలిసి అంజి మత్త ఈ మానవ శరీరత మత్త ఈ దేవుడు డప్పేసొంది ఇంజొర తలుపుతుండు. అతుకు డప్పేసొంది ఇంజొర తలుపుతుంది ఓండు లోకత మందని ఎత్తే శంకయ్యో దేవుటే ప్రవచన నెరవేర్చబడతానికి ఓండు ఆ చేదు చిరుక తిని ఓ డప్పేసొంది ఇంజొర తలుపుతో అసికి ఆ చేదు చిరక ఇత్తదానిని ఓనికి ఉప్పిస్తాడు ఊడితాడు. కానీ దాన్ని నోడు నిరాకరించితుండు, ఉట్టాటిగిన ఓడమన్నాడు. బారిత్కు ఆ చేదు చిరక ఇత్తది బారి ఈతొరిత్కు అదురో మత్తు లాంటిది బాధ ఇత్తది మరిగి దాయటానికి. కానీ నిజానికి దేవుడు ఆ బాధ తిని ఓండు అనుభవించటానికి ఈ లోకతికి వత్తం. మన పాప తిని అంతగిన ఆ పాపత మందన భారము, ఆ ఘోరము, ఆ బెచ్చు, ఆ కల్మషత మందని సర్వ ప్రపంచత మందని మనుషురికిని పాప తిని అంతటి తినిగిన మోర్చటానికి ఆ బాధ తిని అనుభవించటానికి ఈ లోకతికి వత్తో. అందుకనే చిరక తిని తెసుకోండు నిరాకరిస్తూ బారిత్కు దానిని నన్న ఇష్టముగా ఈ మనుషురికిని శంక నన్న ఇష్టముగా ఈ బాధ అనుభవించటానికి నన్ను ఈ లోకతికి మనిషిని లేక వత్తను గనుక ఆ బాధని అనుభవించని ఆ అనుభవిసవలనన్న అత్కే ఈ మనుషురికి ఇంకి విముక్తి ఇత్తది. ఇంజికెచ్చి ఓండు అగ్గ దానిని నిరాకరిస్తాడు మనడు ఊడితాడు. అత్కు భారీ డప్పేసొంది ఇత్తదు తలుపుతుండు ఇంజరు మనడు ఊడుకు భారీ ఓడు సర్వభూమి తిని ఆకాశ తిని తొంకుతోండు దీటి మొత్తం గిన మన శాంక ఏరు ఇత్తదాన్ని నెంపుతోండు ఓనికి ఆ ఏరు ఉండటానికి ఏరు తలుపుతో ఇంతిరే ఎత్తుకు అయ్యో ఈ లోకతే ఇంకా మనడు ఓండు వత్త పందిని పూర్తి తొంకుతో. కానీ ఆ పందిని మరి మన పొర్రో నీ పొర్రో నా పొర్రో వాటి నిమ్మ నన్న ఓనికి సాక్షులుగా బతకవలింజరే, నిమ్మ నన్న సరిగ్గా నెత్తవలింజరే, నిమ్మ నన్న ఓని ప్రేమ తిని తోపిసవలింజరే, నిమ్మ నన్న ఓడు కెత్త 7 మాటని మందన భావతిని లోకతికి అందిస్వలింజరే, దాంటే ఓనికి ఇంకా దాహమో తీరిల్లే. మనడు ఈ లోకతికి అందిసని నిత్తని ఓని తరిపిని నిత్తని మనడు బెచ్చ బాధ్యతగా నిత్తితడు. ఓండిత్త గొప్ప రక్షణ తిని బెచ్చ బాధ్యతగా దాన్ని కాపాడుకుంటాడు. దాంటి ఓనికి దాహమిత్తది తీరిల్లే. ఆత్మ నశించి అంజనూరు చుట్టూ మందనూరు ప్రపంచత మందని ప్రతి మనసు ఓనగ వాదవలిత్తది ఓనికి మత్త ఉద్దేశం నశించి అంజనూరు. మరి మీకు నాకు ఆ భారం ఇత్తది మిందే దానిని నీ పొర్ర నా పొర్రో దేవుడు వాడతాడు ఊడితాడు. మనడు యోహాను సువార్తతే 7వ అధ్యాయం మనడు చదువుకు అగ్గా దేవుడు తిరియమంతుడు లోకత్ శంక అయ్యో ఈ మనుషులకి శంక నన్న ప్రార్థన తుంగన నింజరే వేనోరి శంక ఓండు ప్రార్థన తుంగనో ఎత్తుకు ఓని అలనాడు ఓని శిష్యులు కత్తూరి శంక అలకి ఓని శంక ఓనిని నమ్మి ఓని మేలుకు పొంది ఓండు దేవుడి
ఉండు దేవుడుగా ఈ లోకతికి వత్తోయించారు గుర్తిస్తా ఆనాటి విశ్వాసులకి శాంక అలాగే ఈనాడు దేవుడు కలిగిన వత్త నీ శాంక నా శాంక ఓడు ప్రార్థన తొంకుతాటు ఊడితాడు ఈ తరత శాంక ఇంజమందనూరి శాంక భారత్కు నిమ్మ నన్న శిష్యులకినిగా మారి అలాగే ఓని మాట తిని కెత్తని పిల్లనగా మందవలిత్తద్ది దేవుడి ఉద్దేశం ఓను వాసి ఓను పందిని పూర్తి తొంగుతో అత్తుకు మన పొర్ర ఓని కొర ప్రణాళిక తిని ప్రతి మనిషిని పొర్ర అప్పగీసి అత్తోడు దానిని నిమ్మనన్న అలకే పూర్తి తొంగవలిత్తది ఓని ఆ దాహము నిమ్మనన్న ఓని ప్రణాళిక తిని పూర్తి తొంగవలోడు పూర్తి తొంగుతాటు ఇత్తది ఓనికి ఆదని మంచేరు డప్పేసొందే మరి ఈ పనిదే ఈ ప్రేమ తిని ఆఖరి వరకు ఓడు పూర్తి తొంగుతాటు మరి మన చుట్టూ మందనూరి శాంక మీ కుటుంబం శాంక ప్రాంతకిన శాంక నాశనత్కి మరి నరకతే అంచుకిని నిచ్చి మందన మనుషులకిన శాంక బేలామినిరి బేలా తుంగనీరు బాత తుంగనీరు ప్రార్థన తుంగనీరే పని తుంగనీరే దేవుడు మాట తిని కెచ్చనీరే దేవుడు శాంక బతకన్నాడా దేవుడు నేడు మళ్ళా మళ్ళా మనని తట్టునోడు మళ్ళా మనని ఆ పురి కొలపనోడు బేలామినిరి నా రాకడ వాస్తుందే ఉను పాణం వత్తుండు పాణం వాడుతుండు అత్తుండు మళ్ళా వాదటంతకి దేవుడు టై తినిత్తది సిద్ధం తొంగను ఉను వాదన టైం ఇత్తది దగ్గర వాసుందే ఉను వాదన టైం దగ్గర వాస్తుంది నిజమే కానీ మన టైం గిన దగ్గర రాసింది కదా మన టైం గిన దగ్గర పరసంది కదా మరి బెచ్చవరికి దేవుడు పందిని తొంక్తిని బెచ్చు మంతిని దేవుటగా నడిపిస్తేని బెచ్చ మంచి సాక్ష్యతిని మీ ప్రాంతకిని మీ సంఘకిని మీ స్నేహితుడికి మధ్యతే సంపాదించుకుంటిరి మీరు డొల్లెత్కన్నా మీరు తుంక్త భక్తి బతికి మందవలించరు దేవుడి ఉద్దేశము అదే ఓనికి మందని దాహము అందుసంఖ్యే ఓను అగ్గా డప్పేసని ఎత్తాటు తిరుతాటు మనడు ఊడితాడు అలాగే 6వ మాట తిని మనడు ఊడుకు యోహాను సువార్తతే 19వ అధ్యాయతే 30వ వచనం తిని మనడు ఊడుకు అగ్గా దేవుడికి ఎచ్చినో కదా యేసు ఆ చిరకను పుచ్చుకొని సమాప్తమైనదని చెప్పి తల వంచి ఆత్మను అప్పగించెను. ఈ మాట తిని మనడుకు ఈ 6వ మాట తినోడుకు దేవుడికి ఎచ్చినో కదా సమాప్తమత్తే అంతగిన సమాప్తం ఆసత్తే ఇంచికెచ్చి ఓండు ఆత్మ తిని అప్పగిస్తాటుగా మనడు ఊడితడు ఓండు వత్తు పందిని సంపూర్ణంగా ఈ మాటతే మనడు మందని అర్థం బాతదిత్కు ఓండు వత్త పని సంపూర్ణంగా పరిపూర్ణంగా దానిని తొంగుతో ఆ పని కంప్లీట్ అత్తే ఆ పని పూర్తిగా ఓండు తొంగుతాటు మనడు ఊడితాడు అన్సంకే తండ్రి నిమ్మ నానిని ఈ లోకతికి రోత్త పందిని నన్న పూర్తిగా మొత్తం గిన తొంగుతాను అందుసంకే మరి ఈ లోకతే నానిని మనిషినిగా ఈ లోకతికి వాసి 33.5 సంవత్సర ఈ మనుషులకింతోటే బతికి ఈ 33.5 సంవత్సరాగిన ఈ మనుషులకింతోటి మంచి నా పాణ తినేసి నిమ్మకెత్తాటు మళ్ళీ నీగ వాసనను ఇంచుకెచ్చి అయ్యంతోటి తిరుతాటు మనడు ఊడితాడు మనని మనుషునుగా ఈ లోకతికి దేవుడు వత్తో గనకనే మనుషునుగా ఈ లోకతే మానవ శరీరతిని దాల్స్తో గనకనే పరిపూర్ణముగా ఓనిని ఓండు మనని అర్థం తుంగగలిగితోండు పరిపూర్ణముగా ఓండు మనని బాగా మనడు ఓనికి తెలుసు మీరు బారాసి మినరు నన్ను బారాసి మినను మీ తలంపుకు బేలామినకు మీ ఆలోచన బేలామినకు మీరు బయటికి బేలమంతిరు పొరడికి బేలమంతిరు మనడు అసలు బయటికి బేలమంతడు ఒర్రో మత్తస్కి బేలమంతడు అందరు మత్తస్కి బేలమంతడు ఒర్రో మత్తస్కి బేలమంతడు బయట ప్రపంచత్కి బేల వేడితాడు అవంతా దేవుడికి ఇరికి భారిత్కు ఓండిగిన మనుషుగా ఈ లోకతే మన శరీరతిని దాల్చి ఈ లోకతికి వాసి మనతో పాటు మత్తో గనక మనం మనని పూర్తిగా అర్థంతో కలిగితోండు అందుసంఖ్యకి ఎచ్చినో కదా నా పంది నన్ను పరిపూర్ణంగా పూర్తి తొంగుతానయ్యా నా ఆత్మ తిని అప్పగిస్తున్నాను జరికెచ్చును ఓని పని సంపూర్ణం తొంగుతో నిజమే మరి
దేవుడికి వచ్చిన కదా. మత్తయి సువార్తతే 28వ అధ్యాయతే మీరు లోకత్కి సర్వలోకత్కంజి అందరినిగిన శిష్యులకిని తుంగటి ఇంజరు దేవుడికి వచ్చిన ఓని పని సంపూర్ణ ఆసక్తే. ఓని పని ఆసక్తి గనక ఓని ఆత్మ తిని తండ్రికి అప్పగిస్తో. మరి మనడు వేళ మినడు మనడు బెస్కి డొల్లి దేతాడో తెలియ కదా. నాడి నావది నేడు నావది అనుకుంటడానికి అవకాశం ఇల్లే కదా. ఈ మాటకి ఎత్తని నన్న నాంటి వరకే బతికికి మంత నింజరు గట్టికి ఎత్తాలను కదా. ఓని పని పూర్తత్తే ఓండు తండ్రికి అప్పగిసరే ఓని పని దీని మనకి అప్పగిసి అత్తండు. అందుసంఖ్య మనడు 5వ మాటతే ఇంకా నాకు డబ్బేసం నింజరు తిరిగితో దేవుడు ఓని పని దీని నీకు నాకు అప్పగిసత్తండు. లోకత్కి అంజి అందరిని శిష్యులకినిగా తుంగటించును. శిష్యులకితుకు బాధదు తెలియందే. అందరినిగిన ఈ దేవుడి మాట తిని నిమ్మ వరంకి కెచ్చి ఓనిని ఈ రక్షణ మార్గతే నడిపిసుకు ఓండు ఇంక కొంతమందికి కెచ్చి ఓండు రక్షణ మార్గతే బెచ్చోమంతి నడిపిసవలే. ఆ నడత మనుషులకు ఇంకా కొంతమందికి కెచ్చి ఓరు బెచ్చోమంతిని నడిపిసవలే. ఈ ప్రాసెస్ ఇత్తది జర్కు అస్కే శిష్యుడు ఇత్త ఆ పంతికి అర్థం ఇత్తది మిందే. దానికి శిష్యుడు తుంగని పని ఇద్దు బెచ్చమంతిని ఓనిక నడిపిసవలే. నడిపిస్తా మనుషులకి నడిపిసవలే. ఆ మనుషులకి ఇంకా మనుషులకి దేవుటగా నడిపిసవలే. భారీత్కు మన చుట్టూ మందని లోకం మన తాతలూరు కాకోకు మందనస్కే బెచ్చో సాయి మత్తే ఇంచరు అనుకుంటాడు కదా. ఇచ్చో ఓరికి అయితారు కదా. మరి ఇచ్చో పాపంగా మా రోజుకి నిల్లే ఇంజ మరీ పాపము పాపం ఎత్తుకు ఈ తరత మందని మనుషులకి ఇంక భయమే ఇల్లే ఇంజరు తిరుగుతారు కదా. చుట్టూగిన పాపము మెర్రోరే మనుషులకి అలుముకుండుచోందే. మరి దుష్టుడు ఇచ్చో వేగముగా పని దొంగరు మతుకు నిమ్మ నన్న బెచ్చ వేగముగా పని దొంగవలే. ఈనాటి తరత మందని పిల్ల మరి మీరు మనడు అయ్యవలో రత్త మీరు మనడు అందరూ మనడు ఓ రచ్చు సమానంగా చదువుకు చదక్కన్నా ఇంజ మందని పిల్లంకి మనంకి బెచ్చో తేడా మింది కదా. బెచ్చో స్పీడుగా బెచ్చో ఆ పిల్ల మిర్రని పిల్లనుగా మినరు ఓరిని మనడు అర్థం తుంకుంచి దేవుటగ్గా ఓరు పణుగిని గుర్తిసవలిత్కు భక్తితే మనడు బెచ్చో స్పీడుగా పందొంగవలే. మనడు బెచ్చో తొందరగా దేవుటగ్గా ఓని ఆజ్ఞకు నెరవేర్చని విషయతే ఓని భక్తితే ఓని అరిదే నడతని మాటకిని ఓని నీతి ఓని భారీ లోకతికి వాసి పాణం వాడుతుండో దానిని ప్రతి రోజుకిన మీ కుటుంబకింకి మరి మీ పిల్లకింకి దానిని ప్రతిరోజు సరితుంకొని సరే మొన్నడికి దాయన్ దాటే మనడు బెచ్చ తొందరపడతవలే. పాపం తుంగటానికి ఈనాటి తరత పిల్ల బెచ్చో తొందరపరసరు మినరు కదా. ఊరిని అచ్చు తొందరపడతని ఈ తరం తోరిని దేవుటగ్గా నడిపిసవలిత్కు మనడు ఇంకా బెచ్చ తొందరపడతవలే. ఈ సమాజతినంతగిన దేవుటి కాల్కినగ్గా ఈరందరూ రక్షించబడతవలిత్కు ఇంకా బెచ్చ తొందరపడతవలే. బెచ్చ తొందరగా తేది ప్రార్థన తుంగవలే. బెచ్చో విశ్వాసతే బెచ్చో తొందరగా విశ్వాసం ఎత్త డాలిత్తది దుష్టుడు వాటని విసరని ఆ బాణకింకి నిమ్మ బెచ్చో తొందరగా డాలు పేయితవలే. వాక్యమిత్త ఖడ్గతిని నిమ్మ బెచ్చో తొందరగా ధరిసవలే. దీని విషయకిని అందుకనే దేవుడు గిరుడ్డి తేద్దస్కిగిన శిష్యులకింతోటే ఎమ్మై ఇందని నాటే నడసొరిగిన 20 మనుషులకింతో తీర్థస్కి ఎయితో కదా. ఆ మందమతులకింసెనము మంద బుద్ధి ఇత్తోటి మందొద్దు మున్నే లేక నాకెత్తా కదా. నా మాట మున్నే కెత్తను కదా మీకు నన్న డొల్లెంజి గిరుడి తేది తనించొరే నా వాక్య తిని గైగుండని గుర్తిస్తని దాని విషయతే భారీ ఇలా మందబుద్ధితోటి మినిరి ఇంజరు దేవుడు గద్దిస్తాడు ఊడితాడు. నేడు ఈ శుక్రవారము పాణం వాటి 7 మాట సిలువతకెత్తని మాట ప్రతి మాట నీ శాంక నా శాంక తిరుగుతాడు. నేను మల్లగిన దేవుడు నాతోటి తిరిగినో మీతోటి తిరిగినో నీనిని నానిని సరిదొంగోదేవని మాట నీనిని నానిని మన లోపల మత్త ప్రతి బలహీనతకి కొయిసొందేవని మాట. మరి బేలామినడు
దేవుటి మాటకిని విషయతే దేవుటే ఆ నీతిది విషయతే మందబుద్ధి కలిగి మతుకు దుష్టుడు వాటని విసరని బాణకింకి ఆ వెంటనే నిమ్మ డాలు ఇత్త విశ్వాసతిని ధరించకపోతే వాక్యమిత్త ఖడ్గతిని కసిరితిని పెయ్యకపోతే దుష్టుడు వాటని విసరని ఆ బాణకింకి అరిసిదాయన ప్రమాదం మిందే అరిసి అంజి తేదకు మంచిది తేదవలింజరికే దేవుడు మళ్ళా ఈ మాటకిని తోటి తిరిగినోడు అలకి మనడు మరి 7వ మాట తినోడుకు లూకా సువార్త ఇందన్ పుస్తకతే 7వ మాటతే లూకా సువార్త ఇందన్ పుస్తకతే 23 అధ్యాయతే 46 వచనతే దేవుడు తిరుతాటుగా 7వ మాట తిరుతాటు మన ఊడితాడు ఊడటి లూకా రాస్త పుస్తకతే 23 అధ్యాయతే 46 వచనతిని చదువుకు అప్పుడు యేసు గొప్ప శబ్దముతో కేక వేసి తండ్రి నీ చేతికి నా ఆత్మను అప్పగించుకొనుచున్నాను నేను ఆయన ఇలాగు చెప్పి ప్రాణము విడిచెను. ఈ మాట తిని మన ఊడుకు దేవుడు ఓడు వాసి ఓడు ఈ శ్రమ ఇత్తది సిలువ మరణం ఇత్తది పొందవలే ఇత్తది ఓండి ఈ లోకతికి వాదన మున్నే ఓనికి తెలుసు మనుషునుగా మరియతిని ఎంచుకునిజి ఓండు పసిబాలుడుగా ఈ లోకతికి పుట్టను మున్నే ఓనికి తెలుసు నన్న సిలువ మరణం ఇత్తది పంతకే గాని ఈ లోకతికి మనుషులకి ఇంక విముక్తి ఇత్తది వర్రయించరు ఓండు బెస్కత్కు సిలువ అతే ఆ ప్రాణం మన శంక ఆఖరి బొట్టు వరకిగిన మన శంక కార్చి ఓండు 7వ మాట తిరియందాటే బెచ్చు సంతృప్తిగా ఇష్టముగా నన్న ఈ మనుషులకి శంక వత్తను నా పాణతిని వాడతాను నాకు అప్పగిస్త పందిని పూర్తి తొంగుతాను అంతే నన్ను దిమ్మిర నన్ను ఇత్తదయ్యో దాని అర్థం నన్న ఈ మనుషులకి శంక వెచ్చు ఇష్టముగా వత్తను ఇష్టముగా శ్రమపడతాను ఇష్టముగా ప్రాణతిని వాడతాను గనక నన్న తొంగత పని పూర్తి అత్త గనక ఈ మనుషులకి గేనా తప్పకుండా ఈ మనుషులకి ఇంక విముక్తి ఇత్తది వత్తే విజయతోటే ఆ ఆఖరి మాటతే ఆ పాపొత్కి దేవుడిదని ఆ విజయతికి మధ్యతే వెచ్చు సంతోషముగా తృప్తిగా దేవుడు ఓని పాణతిని నా పాణతిని నన్నే ఈర్సేంక వాడతాను బేనోగిన ఆ ఓనంతటి ఓడి ఓని పాణతిని అప్పగిస్తో గాని బేనుడు అలా ఇల్లుపోతా అన్నాడు మత్త రోమ ప్రభుత్వము ఇల్లుపోతా అన్నాడు మత్త సైనికులకు ఇల్లుపోతా అన్నాడు మత్త ఆ ఇజ్రాయేలు ఆ యూదా జనాంగ మత్త మనుషులకు మరి యాజకులకు ప్రధానులకు ఈరు అయ్యో ఓనిని సిలువ మరణత్కి ఆ దాకా తత్తద్ది దేవుడు మున్నే కెత్తుండు ఓని మాట నెరవేర్చతకు నన్ను లోకతికి వాసి పానం వాటుకు తప్ప ఈ మనుషులకు తుంగన పాపకి నుండి విడిపిసని విముక్తి ఈదని మార్గము మరో ఇంకొరటి ఇల్లే ఓడు పాణం వాడుతో గనకనే నీ పాపకింకి నా పాపకింకి విడుదలిత్తది వత్తే తప్పు ఇంకా తుంగురుమినినే దేవుడు కాల్కిన గంజి బిస్కత్కు పశ్చాత్తాపమిత్తది వెయ్యితో ఓరు అయ్యలు తప్పత్త పేకని బిస్కత్కు గిరుడ్డి వత్తడు తప్పే హత్తుకుణిజి ముద్దువాటి గొప్ప విందు తుంగుతాటు నిమ్మ దేవుటగ వత్కు నీ తప్పుకు ఒప్పుకొంజి దేవుటగ వాసి పశ్చాత్తాపర్తుకు దేవుడు హత్తుకుంటుడు దేవుడు గొప్ప విందు తుంగితోడు గొప్ప దీవెన్ తినేతోడు గొప్ప నెమ్మది తినేతోడు ప్రతి మనిషికి నీ లోకతే దేవుడు దాని నీదటంతకే ఓను పాణతిని వాడుతాడు మరి ఈ మాట క్యాన్సని మీరు బెలామినిరి మీరు నన్న ఈ 7 మాటనిగిన మనడు బారాసి మిన్నడు ఓండు తిరిగిరు వత్తండు ఈ లోకం బారాసి మిందో తిరిగిరు వత్తండు మనడు తుంగన పని బాతదో తిరిగిరు వత్తండు అందుసంకే ఈ మాట క్యాన్సని మీరు నన్న దేవుడు ఇత్త ఈ 7 మాటని మందను బాధ్యతకిని నెరవేర్చకటు మీరు నన్న బతికి మత్తచ్చు చేపు ఈ మాటని మనడు అందరికి అందిస్కటు అందించటం పేనయ్యో ఈ రోజుకి నీ బైబిల్ పేసంచి
ದೇವುಟಿ ನಮ್ಮ ಇಂಜೋರ್ ಕೆತ್ಕು ಕ್ಯಾಂಜನಿ ಪರಿಸ್ಥಿತಿತೆ ಮನ್ಸೂರ್ಕು ಇಲ್ಲೋರು ನಿಮ್ಮ ನನ್ನ ఓడు కెత్త అటుగా 7 మాట బాతత్కు కెత్తో దాని లేగ బతుకు మనడు బతుకని బతుకుని ద్వారా మనడు మన క్రియకిని ద్వారా దేవుడికి తిని లోకతికి తోపిసన బాధ్యత నీ పొర్రో నా పొర్రో మిందే బతికి మందంగానే దేవుడి అవకాశతినిత్తో డొల్లత్తస్కే అగ్గ బే మాత్రం అవకాశం ఇల్లే మనడు బెస్కిది మీరితాడో తెలియో అందుకనే దేవుడు రాకడ ఆసన్న మత్తే గనక ఓడు వాదన టైం ఇత్తది దగ్గరికి వత్తి గనక అది బెసుకో మరి అందు సంఖ్యే అలాగే నీ పోకడ నా పోకడ బెసుకో అందుకనే దేవుడు పందిని అప్పగిస్తే పందిని ప్రతిరోజు తొంకటు నిమ్మ నన్న బారాసి మినడు 7 మాటని బేలా మినడు మనడు ఊడుకొని జొరే ఈ లోకత్కి దేవుటే రూపతిని మనడు సంతరించుకొని మనడు కెరిసి అందరికి గిన ఓని రూపం బేలా మిందో ఓను బేలా మినడు ನೀನು ನೋಡ್ತಸ್ಕೆ ನಾನು ನೋಡ್ತಸ್ಕೆ ಈ దేవుడు యేసు దేవుడు ఈలాగా మినో ఈరి సెనమే మంతో ఎంజొరే కెత్తని గొప్ప సాక్షితిని మీ సంఘకిని మన ప్రాంతకిని సాక్షితిని పోగొట్టుకుండకుంటో అలాగే దేవుడిత్త రక్షణతిని పోగొట్టకుండా దేవుడిత్త బాధ్యతని మరిగిదాయకుండా ఆఖరి వరకు పాణం మనడు ఓడు సంపూర్ణంగా పందిని సమాప్తంగా పరిపూర్ణంగా తొంక్తోండు సంతృప్తిగా ఈ లోకతే నన్ను తుంక్త పని పూర్తి అత్తించరే ఓడు ఓని ఆత్మతిని తప్పెంకి అప్పగిస్తాడు ఊడితాడు మనడిగిన డొల్లిదాయన్ సరి వరికి డొల్లిదాయన్ టైం ఇత్తది వత్తస్కే తృప్తిగా నాకు ఈ లోకత మనిషినిగా నన్ను పుట్టంతకి ఈ లోకతే నాకు దేవుడు ఆయుష్ ఇత్తంతకి దేవుడు పందిని తృప్తిగా తొంకుతాను ఇంక నీ యొక్క వాసననయ్యా ఇంజరే తృప్తిగా మన పాణతిని విడసని టైం ఎత్తది వత్తస్కే సంతోషంగా ఓనగ దాయని అలాంటి భాగ్యత కొరకు ప్రతిరోజు నిమ్మ నన్న సిద్ధపరతకటు బేదో మనుషుడిగా పుట్టడు నాలుగు రాయికు పిల్లని శాంక పెరిగే వాటి దిమ్మిరటమే ఈ జీవితం అర్థమయ్యో దాని పరమార్థము దేవుట్లో మిందే అందుశాంకి మన పాణం దాయన్ వేళకి దేవుటగా తృప్తిగా ఓని పని తుంగి నన్న వాసననయ్యా ఇంజరే అప్పగిసుకుండని గొప్ప సిద్ధపాటితోటే మన మరణం గిన దేవుటిని మహిమ పరసనాటుగా తరతరకింకి గొప్ప భక్తిని విడిసి దాయనాటుగా సిద్ధపరతకడు కణుకు పిమ్ముటు ప్రార్థన తుంగితను ఏసయ్యా నీకు వందనకయ్యా నీ కాలికినగ్గా వత్తము ఆ రోజు లోకద మందని మనుషులకి నందరి శంక దాటే నన్న మీనను నీ పిల్లా మినురయ్యా మా శంక పాణం వాడితేని మా పిల్లా మినురు మా తరా మినకు అయ్యా మరి పాణం వాడతా నిమ్మ ఈ తిరిత 7 మాటని మమ్మ బేలా మినము మళ్ళా మామిని గద్దీసొరే సరి తుంగొరే మా బాధ్యతని మళ్ళా గుర్తు తుంగొరు వత్తినయ్యా నీ పిల్లకు మమ్మ ನಿಮ್ಮ ಇತ್ತ ಆಯುಷ್ಕಾಲತೆ ನೀಗ ವಾದನೆ దాకా నీకు సాక్షులుగా వెచ్చోమంతిని శిష్యులకి తుంగనోరిగా మా ఆయుష్తిని అడ్డుగోలే వాడుకుంటటం అయ్యి కానీ దానింటే నీకు సాక్షులుగా మమ్మ మంచి నీ రూపతిని అందరికీ కెత్తనోరిగా నీ పిల్లని ఈ మాట క్యాన్సర్ నీ పిల్లని అందరిని ఊరి సంఘకిని అలా సాక్షులకిగా నిమ్మ వాడుకున్నయ్యా వెచ్చోమంది సంఘకిని ఇంకా వెచ్చోమంతి నడిపిసని పిల్లనగా సంఘ అంత నింపని పిల్లనగా నాకినన్నిటినీ గినర్ నీ కాల్కినగా నడిపిసని పిల్లనగా నీ పిల్లనందరిని అలా దీవిసి పాపం తుంగకుండా ఆఖరి వరకే నిమ్మ కెత్త బాధ్యతని భుజకిని వాటి నీ నడకతే నీ అరిదే నడతన భాగ్యతిని ఈమించొరే నిమిత్త రక్షణ తిని పోగొట్టుకుంటుకుంటా ఆఖరి వరకే నీ లోపలే నీలోనే మంచి నడతని భాగ్యతిని నీ పిల్లంకి మాకందరికీ ఈమించొరే ఈ మాట అంతా ఏసైతే పెదిరితే తలపురమినం తండ్రి ఆమేన్.